శ్రీకరానికి ఏమనాలరా? శ్రీకరానికి మంచిగా ఉన్నాయి రా స్కిన్నులు, కానీ ఎంఫర్లేస్తలే. ఎస్కే అయితే ఇట్లా స్కల్ టైప్ ఉంటుంది వెనకాల, ఆ, స్కోప్ కొంచెం స్కల్ ఉంటుంది. డీపీది అరే బ్యాడ్ది ఒక్క స్క్వాడ్ రాలేదా? ఏమో రా, అదే అర్థమవుతుంది. ఒక స్క్వాడ్ రాలే, ఒక స్క్వాడ్ రాలే. చూద్దాం, బాటర్ అని వచ్చుంటారు. లేకపోతే ఇప్పుడు మనం కొంచెం కొంచెం లూటి సీదా రద్దాకి వెళ్ళిపోదాం. తెలిసాము మనం ఎట్లా పోయినాం, ఉమ్, సేమ్ అట్లా బేసిక్ లూట్ తీసుకొని సీదా అటే. ఈ టైంలో కానీ M24 వేడా. I got supplies. వాడతా అంటే వాడండి. అగర్సిన్ వాడితే మళ్ళీ ఇంకోసారి ఓవర్ ఆడరు. మరి మీటప్ చేసి వస్తాం. చూసాను నీకే అర్థమవుతుంది చూడు ఇప్పుడు. ఏడున్నా ఏడున్నా బ్రో. మీటప్ అయిపోయింది. నీకు చెడ్డి 26 నాతో 40/26. నీతో నవ్వాను ఉన్నాయిరా, నాతో నవ్వి ఉండవు. అజా అజా కిస్మత్ దా. రేగు దొరికి I'm out. Need ammo. లేవురా. 7M ఉన్నాయి కదా. రేపు 5 గోల్ బాబు. ఇప్పుడు 40/26. 5M నాకు అన్నది. థర్టీ ఇస్తా కావాలంటే, 50 ఉన్నాయి నాకు. సరే. M24 వాడుతున్నావు కదా. హాయ్. ఇంకా మీ వాళ్ళు బాబు ఇద్దరు Excellent work. ఫెంటాస్టిక్. Excellent work. థ్యాంక్ యూ బ్రో, ఏం థ్యాంక్ యూ. లేవన్నా. కూర్చొని దిగింది. No. అరే P90కి ఎట్లా తెలుసా బాబ్, మనకు హెడ్ కొట్టాలంటే P90 తోటి కిందికి కొట్టాలి మొత్తం. అవునవును. మరి ఉన్నారా ముందర? ఉన్నారు కొండపైన ఎట్లా మన డ్రైవింగ్ అసలు? వన్ అప్ పుష్. నేను ఉండే అరే కిల్షోర్ రా అయితే. అరే ఏమో కిల్స్ కెమెరా ఉందా పెద్ద కళ్యాణ్. ఎడా బ్రో? ఇంట్లో ఇద్దరు Marked a ఉన్నారు. location. ఇంట్లో Watch out. మనం చూస్తున్నా నేను. నేను చూసుకుంటా, మీరు లోపల అరే బురా పెడుతున్నాడు అయితే నాకు. బ్రో కొంచెం ముంగడు చూడు. ఇంకేడు ఉన్నారా? మొక్కలు అడ్డి గుడ్డి కొట్టినా 2 బాల్ దాకినారా అంటే. అరే ఏం వదలలేదారా కళ్యాణ్. ఏం లేవురా మెయిన్ థింగ్. ప్లాన్ చేస్తున్నా. ఏం మూడు కొట్టిరు బాబ్. ఇంట్లో Watch out. ఓ పుష్పం మళ్ళా Watch out. పుష్పం నేనైతే పోతాను. కదా రైట్ సైడ్ నుంచి మనం పుష్ అవుదాం. అట్లా మామ ఎప్పుడే కలవాలి ఇంకా. ప్లాన్ కూడా ఇంకా ఇద్దరు ఉన్నారు, ఒక్కడు కాదు.
కొడతారు ఏ జిల్లెడికి గుడిలో ఏం చేస్తున్నావు అక్కడ ఛీ, వెహికల్. అరే ఎక్కడి నుంచి రా ఏడు నుంచి రా పైన అరే ఉన్నాడా? ఇక్కడ రారా రే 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 రే. అరే అమ్మ ఏడా చెప్పు ఏడా అరే ఆడు కెమెరా పనుకున్నాడు అరే వాపీడే అంతే మామ ప్రతి ఒక్కటి స్కామ్ చేద్దామని అంతే. ఉందా? అరే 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 ఏం కనబడతలేదురా నాకు, నన్ను స్పెక్టేట్ చేయి. అరే కనిపిస్తుంది నాకేం కనబడతలేదు. కానీ స్క్రీన్ షాట్ నేను నేను నిన్నే చూస్తున్నా స్క్రీన్ షాట్ తీసిన నీకు ఇన్స్టాలో పంపిస్తా. ఇప్పుడు కూడా కనిపిస్తలే ఇచ్చేది అది బగ్ రాయకల ప్లేయరా అరే రే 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 స్కూల్ అపార్ట్మెంట్స్ అవసరం రా క్యార్ ఎందుకు ఇప్పుడు కూర్చోటని వీలు వేసుకొని కూర్చోటని అవసరం రా పుష్ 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 అరే రే 5 అమ్మో కావాలరా. అరే ఎక్కడ రే స్నైపర్ బ్రో 5 అమ్మో ఉన్నాయా స్నైపర్ బ్రో? 5 అమ్మో ఉన్నాయి. ఆగి చూడు. ఆగింది ఆగింది యుఎస్ యుఎస్ చూడు ఎట్లా పోయిందో. యుఎస్ యుఎస్ మీరు ఇన్నే ఆపుతా, నాకేం అమ్మ హీల్ చేసుకోరా. ఉంది ఉంది చెట్టు కన్నా ఉంది చెట్టు వేరే చెట్టు ఆ. అదే కనిపించింది అయితే ఎనిమిది కనిపిస్తలేడు. వస్తామరా నేను అదే పర్సన్ జ్ఞానం కొట్టాలరా ఇంకా. సడన్గా పడ్డాడు దుంగతిన్నాడు అరే సప్రెసర్ సప్రెసర్ ఆడనే ఉండరు ఆడనే ఉండు కిటికీ దగ్గర నేడే నేడు నేడే అన్నాడు ఇంకా బీచ్ లాగా అనిపిస్తుంది. వెళ్ళిపోయాడు బా కింద పడ్డాడు. పక్క ఏమో పక్క వేస్తున్నాడు. అరే పుష్ కొట్టండి రా స్మోక్ వేసుకొని కవర్ బ్రో. కవర్ పుష్ పుష్ కొట్టేసి రే అరే నాక్ అయిపోయిందిరా. అరే నాక్ అయిపోయిందిరా. కిల్లర్ వచ్చింది లాల్. లేదు వేరేవాడు ఉన్నట్టుండి ఇంకా మాకాడు కొడుతారు పడుతున్నాయి లెఫ్ట్ సైడ్ నుంచి. ఉన్నాడు రాడు. టాప్ రేట్ స్నైపర్ వచ్చిండు డ్రా కొట్టడానికి. చూడు ఎట్లా దోస్తున్నాడు. ఇగో అరే నుంచి పడ్డాయి. అరే రైట్ సైడ్ నుంచే లెఫ్ట్ వెనకాల ఉన్నారు రెడ్. వెనకాల ఇంట్లో ఉన్నారు. వెనకాల ఇంట్లో మార్క్ చేయరా బంటి. ఇంట్లోనే ఉన్నారు. ఇప్పుడు కనిపించాడు. అందరు నాకు గ్లిచ్ లా కనబడుతారు ఏందో ఈ మధ్య. ఎంతమంది ఉన్నారు మళ్ళీ ఇంట్లో? మార్క్ చేయి అదే వెళ్ళంట బ్యాక్ కార్ తీసుకెళ్ళాల్సింది. అరే నైట్ సైడ్ ఆకాశ్ నేట్లేరా అరే బంటి. నాకు తెలిసి చికెన్ కొడతారు ఈ మ్యాచ్ పక్క. అయిపోయారా? ओ भाई अपन का स्कोप मिल गया 6x తీసుకుందాం అనుకున్నా. అయిపోయారా?
ముంగట వెనక ముందడు ఉన్నారు కదా. ఈ లోడ్ ఇంకొక వెనకాల squad. ఒకడు ఉంటాడు. నాకై ఉండే ఇంకొకడు ఉండాలి. ఈ లోడ్ కూడా ఉండాలి ఇంకోటి. చూసుకుంటూ గొడవ రాకపోతే మాక్సిమం స్క్వాడ్ ఇంకోసారి ఇంకా ఆడనే ఉన్నాడు. ఏడా మాకే ఆడనే బ్రో స్క్వాడ్ అవసరం రా. పెట్టేస్తున్నాడు ఎత్తు సీదా హెడ్కి. ఆడనే కరెక్ట్ స్క్వాడ్ లో నాక్ చేసిండాడు. చూడొచ్చు బ్రో నాడు బ్రో స్మోక్స్ వేసుకుని వెళ్తాడు ఓపెన్ లో కాకుండా. అదే ఇక్కడ ఓపెన్ ఏమొస్తే గుంజుతుందిరా అవి లెఫ్ట్కి మొత్తం. ఆడు కరెక్ట్ ఆ గిట్కి ఆడు ఉన్నట్టు ఉన్నాడు. లెఫ్ట్ కాడ ఉన్నాడు ఒకటి, రైట్ కాడ మొత్తం రెడ్ ఏదో. ఢిల్లీలో మొత్తం గుసాయించి మొత్తం పుష్ రావాలని హీలో అరే రే పుష్ అయిపోవాల్సింది కదా. హీలింగ్ లేదు దానికి సీదా ఓకే సార్. M4 తీయాల్సిందే సెట్ అయిపోతుంది. కంటెంట్ వచ్చిందా? కంటెంట్ 6 కిలోలు వచ్చినాయి. ఇంకా 9 కిలో పడితే 9 కిలోలు పోనీ 9 చోరుగా ఆడాడు. పెద్ద కిల్ చోరుగా ఆడాడు. చోరుగాడు ఫేక్ స్పాట్ గాడు చోరుగాడు జోన్లో కాల్ దొంగ ఎక్కడ గాడు. పాపం రా బంటి గానికి 2 కిలోలు రా. ఇప్పటి నుంచి తడపాయించుకుంటున్నాడు. నాడు బ్రో పుష్ చేయాలి. దాబులో బగ్గి తీసుకొని వస్తా. అరే పూరా ఎక్కిస్ మీద రావరే. అరే పడుతుంది ఏం కాదు. లైట్ జోన్లో అరే ఇంకొకడే రా. సంతోషం ఆపుకోలేకపోతున్నాం. సీదా మాల్ వేస్తుంది. ఆట చనిపోయిన మాల్ చేస్తున్నారు. మొత్తం కారే వెళ్ళి పడదు. ఇంకా ఆహా ఏం దొరికిండాడు. అరే బాట్ ఆడాడు. ఇది పెద్ద గ్లిచ్. ఇది పెద్ద గ్లిచ్. ఇది